안녕하세요. 설계하는 목수입니다. 자, 이번 시간에는 지금까지 배운 섭디 기능을 활용해서 예제를 한번 하나 만들어 보도록 하겠습니다. 제 영상은 중간에 편집을 하지 않기 때문에 제가 조금 실수할 수도 있습니다. 좀 약간 실수하는 부분에 대해서는 약간 그 키보드에 있는 방향키 가지고 앞으로 나가기 버튼 있죠? 오른쪽 키. 그 기능 가지고 약간 건너뛰기 하시면 되겠습니다. 너무 건너뛰시면은 다시 빼가시면 되겠고요. 예, 자유롭게 봐주시기 바랍니다. 제가 오늘 이제 테스트로 만들 그 모델은 이겁니다. 이제 장난감인데요. 어린이 장난감. 토이맨. 예, 요거고요. 이제 참고로 배우진 않았는데 지금까지 키보드에 있는 탭키를 누르시면은 이렇게 이게 이제 그 섭디 데이터가 단시 이렇게 좀 각진 형태를 바꿨다가 이렇게 스위치가 됩니다. 이렇게 하는 이유는 뭐냐면은 이 섭디 데이터가 요 정도 간단하게 될 때는 문제가 없는데 데이터가 커져버리면은 이게 화면이 잘 움직이지 않습니다. 그래서 그거를 좀 빨리 움직이기 위해서는 이런 식으로 뷰포트를 이렇게 바꿔 놓으시면 빨리빨리 움직이거든요. 이제 그런 차이가 있다라는 거 생각하시고요. 데이터가 이제 뭐 상대적으로 데이터가 좀 많으면은 데이터 관리를 이제 레이어로 하시는 게 좋은데 저는 레이어 관리를 안 했습니다. 요거 데이터 하나만 만들 거기 때문에 요거는 놔두고 요거를 한번 제가 삭제하진 않고 참조해서 쓸 거기 때문에 이렇게 요 락 있죠? 락. 잠금 기능 가지고 이렇게 선택이 안 되죠. 제가 요 우클릭을 하시면 언락을 하셔야 돼요. 이 상태로 하면 이제 언락을 했기 때문에 선택이 되고 이 데이터를 여기 자물쇠 기능 가지고 이제 묶어버립니다. 이러면 이제 선택이 안 되고 볼 수가 있습니다. 뷰포트에서는 이제 퍼스펙티브에서는 그냥 회색으로 보이는데 나머지 뷰포트에서는 진한 회색으로 보입니다. 이렇게 움직이는 건 되지만 선택이 안 되는 락 고정된 상태로 보시면 되겠고요. 자, 제가 첫 번째 이거 어떻게 했냐면은 여기 있는 스피어와 여기 있는 스피어를 만들었어요. 지금 이제 장난감이기 때문에 이게 두상을 좀 더 몸통보다 크게 만들었습니다. 이게 지금 기본 형태 스피어 세그먼트 일자리까지 만드는 거예요. 1 가지고. 이게 무슨 말이냐면 예를 들어서 이런 스피어가 아니고 여기 있는 스피어가 아니고 물론 이제 여기 만든 스피어를 가지고 나중에 섭디를 바꿀 수가 있는데 그렇게 되면은 이런 엣지가 이게 커브가 되게 많이 생겨요. 그럼 컨트롤하기 좀 곤란하거든요. 그래서 섭디비에 있는 프리미비트 오브젝트의 스피어 여기 보시면 섭디비전 있죠. 이게 가장 기본인데 스타일은 코드 방식이에요. 이렇게 여러 가지가 있는데 트라이앵글 UV 방식인데 기본 코드 방식으로 했고 섭디비전 데이터를 가지고 여기 중심을 잡기 위해서 그리드 스냅을 켰고요. 이 정도 선에서 쉬프트 누르고 대략적으로 한번 비율을 맞추기 위해서 이 정도 했습니다. 이렇게 했고 요거를 좀 올리면 될 것 같아요. 근데 이게 여기서 자세히 보시면 몸통보다 좀 작죠. 그래서 요거 있죠. 건볼레에서 요거 가지고 그리고 요거 가지고 살짝 좀 키웠습니다. 이렇게 키웠고요. 요거를 복사하는 방법은 얼터키를 누르고 건볼을 올립니다. 요거를 좀 더 키우는 방법은 이렇게 키우면 될 것 같아요. 이렇게 이 정도. 이것도 좀 내리고 이 정도 키웠습니다. 그 다음 이제 이 부분이 요 목 부분을 연결하는 건데요. 이게 여기 보시면은 이거를 바로 연결할 수도 있긴 있는데 아마 비율이 안 맞을 것 같은 느낌이 있어요. 이게 지금 너무 위에가 너무 굵어버리면 힘들기 때문에 한번 해볼게요. 예를 들어서 저는 브릿지 명령을 썼는데 컨트롤 키와 시프트 키를 눌러서 됐고 엔터를 누른 다음에 하단 쪽에 이렇게는 안 했던 것 같아요. 제가 이렇게 하면 너무 이제 뭉뚱그려지죠. 이런 식으로. 이래서 이렇게는 안 했어요. 이거를 이제 세그먼트 값을 바꾸더라도 조절이 좀 곤란해요. 이게. 그래서 이렇게는 안 하고 어떻게 했냐면은 요 위에 있죠. 위에 지난 시간에 안 배웠던 기능 중에 하나인데 요 면 4개를 서브 디비전 했습니다. 분할을 하나 더 한 거죠. 왜냐면 너무 크기 때문에 섭디비에 가면은 에디트 툴에 보면 여기 서브 디바이드라고 있어요. 하나 더 만드는 거죠. 자, 이 상태에서 진행을 했어요. 다시 브릿지 가지고 그럼 어디를 하냐. 요 네이버입니다. 하나, 둘, 셋, 넷. 엔터를 치고 그다음에 하단은
이렇게 진행을 했습니다. 이렇게 세그먼트는 별 의미가 없기 때문에 이 정도로 했고요. 아마 세그먼트를 너무 한 3개 정도로 시스하면 이게 좀 각이 찌거든요. 이제 각지면 곤란하기 때문에 이 정도로 해서 이제 만들었습니다. 이렇게. 예, 뭐 그러면 뭐 몸통과 머리는 끝났고요. 그 다음은 이제 다리인데, 다리하고 팔은 이게 대칭이 되지 않습니까? 이 대칭은 사실 요거 하나만 만들어 놓고 나중에 만드시면 돼요. 팔부터 한번 해, 팔부터. 이게 좀 틀린데, 예를 들어서 제가 이 부분과 제가 자주 하는 게 컨트롤 키와 시프트를 동시에 누릅니다. 이렇게 해서 놓고 요거 놓으면 이렇게 좀 커지기도 하고요. 그 다음에 여기서 이게 축 방향이 좀 안 맞기 때문에 위로 올라가기 때문에 제가 여기서 우클릭을 해서 좀 가만히 있으면 Align to Object, 오브젝트로 살짝 바뀌어요. 이런 식으로 이렇게 돼 있고, 요 건볼에 보면은 이게 화살표 말고 여기 그 점 있죠? 이렇게 요거 하면 이게 좀 커지거든요. 예, 커지는데 너무 올라갔으니까 좀 내려볼게요. 내려보고, 자, 그리고 좀 더 가고, 하나를 좀 이렇게 빼고요. 자, 이게 방향이 약간 좀 안 맞죠. 그래서 어떻게 하냐면 제가 요 선 있죠, 요 선하고 요 라인을 이렇게 살짝 옮겼습니다. 그리고 이 면도 이렇게 좀 뺐고요. 그 다음에 요 컨트롤 키와 시프트 키 누른 상태로 이렇게 집어넣습니다. 이렇게. 이러면 이제 휘어지겠죠? 이런 식으로. 예, 이런 식으로. 지금 엣지 루프 선택하고 여기 셀렉트 기능에 요거는 뭐 그냥 진행하겠습니다. 이렇게 요게 다는 아니고요. 일부만 약간 좀 방향을 좀 이쪽으로 빼려면 이렇게 살짝 빼고, 예. 여기서 C플레인 방향으로 약간 내리고, 뭐 이 정도 진행을 했습니다. 이렇게 돼 있고요. 그 다음에 이 부분인데, 이 부분도 여기서 빼면은 이제 사실은 이게 중간에 이게 좀 부드럽게 되기도 하거든요. 한번 이거하고는 다르게 한번 이쪽에서 빼볼게요. 근데 이게 제가 빼지 않고 다른 방법이 하나 있거든요. 별도로 하나 만들기도 합니다. 이렇게 여기서 이제 이렇게 박스 기능 가지고 예, 요거를 올리고 예, 이 상태에서 오브젝트 변경을 하고요. 살짝 올렸고, 예, 이 정도면 됐고요. 그 다음에 여기서도 하나 빼겠습니다. 이렇게. 이 정도 됐고요. 그 다음에 여기 다리와 몸통을 연결하겠습니다. 방법은 여기서 이렇게 하겠는데, 여기 서브 디바이드를 할 것 같아요. 제가. 그러니까 이 상태에서 서피스의 에디트 툴에 서브 디바이드 했고요. 브릿지를 넣고
다시 한번요. 브릿지 이 상태에서 브릿지 끝났고, 아유. 엣지가 아니죠. 엣지가 아니고. 그 다음에, 아까 엣지를 고정시켜놨어. 그런 거고. 여기서도 브릿지 상태에서, 이 정도 맞췄네. 맞췄습니다. 이렇게 신발이 됐고. 너무 많이 들어갔나? 예. 그 다음에 이제 대칭만 하면 될 것 같아요. 그 다음요. 여기서 대칭은 이제 어떻게 하냐면은, 여기서 대칭하셔도 될 것 같아요. 서브 디바이드에 리플렉트 요거를 하고 중심축은 요걸 맞추면 될 것 같아요. 여기서 이렇게 방향 맞추고, 예. 플립 방향 할 필요는 없고 엔터 치면 될 것 같습니다. 이렇게. 자, 이제 됐네요. 이제 완성이 됐고요. 그 다음에 요거 이제 대칭 기능을 없애야 되겠죠? 리무브 시메트리 이렇게 되면 이제 문제 없게 되어 있습니다. 이렇게 이런 식으로 이제 뭐 토이맨이 완성이 됐습니다. 이렇게. 자, 이렇게 간단하게 그래 그 다음에 혹시라도 요거를 이제 넙스 바꾸시려면은 섭디 기능 중에 보면은 여기 그 변환 기능이 있습니다. 여기서 컨버트 서브 오브젝트 투 넙스 이렇게 누르시면 돼요. 이런 식으로 만들면 되겠죠. 이런 식으로. 요거는 이제 섭디 데이터고요. 요거는 넙스가 되겠습니다. 이렇게 플리 서페이스. 혹시라도 이 넙스를 폴리곤을 바꾸시려면은 뭐 전통적인 방법대로 이 방법을 쓰시면 되겠습니다. 메쉬에서 from 넙스 오브젝트. 그럼 이거는 폴리오피스고 요거는 메쉬가 되겠습니다. 이렇게 3D 프린팅 하시려면 요 데이터를 가져가시면 됩니다. 이렇게 보통 이제 STL로 넘어가죠. 근데 요즘은 이제 3D 그 프린팅 소프트웨어에서 다양한 파일 형식을 제공하기 때문에 굳이 뭐 이렇게 STL까지 안 하셔도 상관이 없더라고요. OBJ라든지 3ds도 다 지원하는 것 같아요. 하여튼 원본은 이렇게 만든다. 자, 지금까지 간단한 토이맨 모델링 과정을 살펴보았습니다. 네, 시청해 주셔서 감사합니다.